ก็ตางสถานีวิทยุแห่งนี้ เป๋นเวลา 30 นาทีโดยประมาณ ต้องขอขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคนตี้ติดต๋ามฟังรายก๋านนี้มาโดยดีตลอด เอาละ เปื้อบ่หื้อเสียเวลา เฮามาไหว้พระสวดมนต์ เปื้อเป๋นสิริมงคลต่อตั๋วต่อต๋น ตั้งใจ๋นะโยมนะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ใช้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญู หิติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจฉิงสุตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ทัญเยวะ พนาเปตวานะ สาทะรัง สมโมทิตวา จะ อัพพะทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อัพพะทา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ป ปริราหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตถวา สังฆรัตนัง โอสะถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ และโพชฌังคะ ยันทุนสักกัตตั๋ว โดยมนต์อันศักดิ์สิทธิ์นี้ ข้าพเจ้าขอตั้งจิตอธิษฐาน ท่านผู้ฟังญาติโยมเฒ่าแก่หนุ่มกำจายญิง แม่นว่าตนข้าพเจ้าและญาติโยมตังหลาย ได้ตรงโรคาพยาธิ เจ็บเป๋นอันหนัก อันร้าย อันแรง หมอยุกยาเต้าใดเต้าใดก็บ่หาย กิ๋นยาก็บ่หาย ฉันยาก็บ่หาย ทานยาก็บ่หาย ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ ด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ มนต์คาถาต่างๆ นี้จงดลบันดาล ขอโรคภัยไข้เจ็บตี้เป๋นหนักเป๋นร้าย ตังในก๋ายนอกก๋าย ขออันตรธานหาย หาย หาย มีสุขภาพจิต สุขภาพใจ๋ สุขภาพใจ๋และก๋ายแข็งแรงดี ตนข้าพเจ้าและญาติโยมทุกคนต้องมีความสุขก๋ายสบายใจ๋ แม่นว่าเดินตางไปเหนือใต้ตกออกไก๋ใก้ ทิศเหนือใต้ตกออก ก็ขอเดินตางด้วยความปลอดภัย ไปก็มีชัยชนะ กลับมาก็มีชัยมีโชค มีสติปัญญาบ่ตั้งอยู่ในความประมาท จ๋ำเริญด้วยกิจก๋านงาน ก๋านก๊าก๋านขาย ก๋านต้งก๋านนา ก๋านเกษตรทุกชนิด หื้อจ๋ำเริญด้วยยศถาบรรดาศักดิ์ ต๋ำแหน่งหน้าตี้ อายุ วรรณะ สุขะ พละ ปอนอันล้ำเลิศประเสริฐนี้ จงบังเกิดมีแก่ข้าพเจ้าและญาติโยม ต้านผู้ฟังตังหลายยิ่งยิ่งขึ้นไป กรมอุตุได้ประกาศบอกเตือนว่า พึงจะมีความหนาวความเย็น แต่ระวังเรื่องฟ้าเรื่องฝน มันจะถล่มลงมาเมื่อใดเฮาบ่สามารถตี้จะฮู้ได้ เปื้อฮู้คิงน้ำปิงบ่แห้ง ใผว่ามันจะตก นึกบ่เถิงลูกมันจะตกเอง เมื่อมันหนาวมันเย็นก็ใส่ผ้าหลายๆ ผืนไว้เน่อ ญาติโยมป้อออกแม่ออก นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง ผ่านไปนี่ก็ โอ้ หมู่เฮาทุกคน บุญก็นัก กรรมก็เยอะเนาะ มีเหมือนกั๋นอย่างเอี้ย เป๋นจุผู้จุคน ตะวานี้ฉันเจ๊าแล้วก็ไปไหน ปะญาติโยมมาตานกั๋นข้าวพ่องหยังพ่อง มาอู้มาจ๋ากั๋น ฉันเพลเรียบร้อยแล้ว ตะวานี้เวลาประมาณบ่าย 2 โมง ปาตุ๊ปาเณรปาศรัทธาญาติโยมไปกิ๋นไปตาน งานฉลองพระเจดีย์พุทธคยา ณ ตี้พุทธมณฑล อำเภอดอยหล่อ ร่วมคณะสงฆ์อำเภอหางดง เมื่อไปเถิงนั้น เปิ้นก็ยังทำพิธีบ่เสร็จ แต่ต้องนั่งรออยู่ใต้ฐานอาคารพระเจดีย์พุทธคยา นั่งรอประมาณชั่วโมงกว่าเปิ้นเสร็จ ก็นำคณะสงฆ์และญาติโยมตึงจ้างฟ้อน พร้อมคณะสงฆ์หลายตี้ ไปตานต้นขวตานแก่หลวงป้อพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ หางดงไปเป๋นลูกสุดท้าย ลูกหล้า ต้านตังหลาย ได้กิ๋นได้ตานแล้วก็ม่วนอกม่วนใจ๋ มีความสุขอกสุขใจ๋ ไปปะเปื้อนสหธรรมิกก็ดีใจ๋ ปะญาติปะโยมก็ดีใจ๋ ตะวานี้หลังจากตี้ได้ตานเรียบร้อยก็ไปนั่งอู้แม่จันทร์ฟองกิ่วแก้ว พร้อมกับลูกเต้า เจ้าศรัทธาตี้เปิ้นสร้างพระธาตุพุทธคยาจ๋ำลองไว้ตี้พุทธมณฑล ดูแม่แล้วก็อิ่มเอิบ บอกเถิงว่ามีความสบายจิต มีความสบายใจ๋ เมื่อหันพิธีกรรมต่างๆ และได้ปลูกสร้างพุทธศาสนาปลูกฝังไว้ นั่นคือสร้างพระเจดีย์หลายองค์ ดูเหมือนเป๋นองค์ตี้ 32 33 วัดหนองตองเป๋นองค์ตี้สอง โยมแม่ก็เป๋นเจ้าภาพ ในขณะนั้นคนเฮานี่ไปตี้ไหนปะบุญ มันมีความสุขใจ๋ ตะวาก็ได้ปบได้ปะคุณโยมด็อกเตอร์บุญ โอ้ บ่ปะกั๋นเมินเน่อ ต้านด็อกเตอร์เน่อ ปะตะวาก็ดีอกดีใจ๋ โยมเปิ้นก็บอกว่า ตื่นตี 5 ฟังหลวงป้อเกือบทุกวัน โอ้โห ขอขอบคุณนักๆ เน่อ นั่งเก้าอี้อู้กับตุ๊กับเจ้า ญาติโยมก็มาถ่ายฮูปกั๋น ตะวานี่แฟนเอฟซีนักเหมือนกั๋นเว้ย มาถ่ายรูปถ่ายหยังกั๋น ก็ไปนั่งอู้กับแม่จันทร์ฟองดังตี้กล่าว ก็มีโยมไปจากบ้านบวกหางดง เข้าไปถวายปัจจัยซองกล่องบุญนะ 200 กล่องบุญ ก็ต้องขออนุโมทนาต่อญาติต่อโยมเป๋นอย่างมาก กลับมาเถิงวัดก็ปอจะ 6 โมงนะ ก็พักผ่อนพอสมควร อาบน้ำอาบท่า ทำกิจธุระหยังเสร็จเรียบร้อย ก็ออกวัดไปเตสน์เตสนาธรรม ตี้บ้านตองกาย ก็ออกตี้เปิ้นจากไปนั้น อายุได้ 88 ปี๋ ได้ 88 ปี๋ เปิ้นจะเอาสรีระร่างก๋ายไปตุ้มไปตอดเผาฝังกั๋นวันพูก คืนแล้วได้ไปเตสน์สาตุ๊เจ้าเป๋า เจ้าวัดถองกายเป๋นเจ้าภาพ พร้อมลูกศิษย์ลูกหา ญาติโยมตังหลาย ขอขอบใจ๋ตี้ญาติโยม เป๋นแฟนรายก๋านธรรมะนัก ไปนั่งฟังกั๋นสงบ ตึงก๋าย ตึงวาจ๋า ตึงด้านจิตใจ๋ แสดงปีติออกมาเป๋นบางครั้งบางคราว ด้วยความดีใจ๋ คืนแล้วก็ใจ๊เวลาอยู่ประมาณ45 นาที เกือบจะ50 ในก๋านแสดงธรรม เมื่อจบเปิ้นเกณฑ์ก็ได้หื้อปอน ขอบใจ๋ต่อสาธุเจ้า ณัชชานนท์เน่อ หรือสาธุเจ้าเปา อุตส่าห์ซื้อผ้าไตรจีวรใหญ่ บอกว่าหลวงป้อ ขอนิมนต์หลวงป้อนุ่งผ้าผมกำเน่อ ผมซื้อมา มันใหญ่ หลวงป้อนุ่งได้สบาย ขอบใจ๋ นุ่งแน่นะ เหมือนกับสาธุเจ้าบดิกานรินทร์ อ่อนหลอยนะ ซื้อสบงสะ หลวงป้อนุ่งเรียบร้อยแล้ว นอกจากนั้นก็เดินทางจะกลับ แม่ทวี เก๊างิ้ว โอ้ บ่ปะกั๋นหลายปี๋ เป๋นแฟนพันธุ์แท้ อายุเต้าเดียวอาตมาภาพ ก็นิมนต์รับไตยทาน พร้อมได้ปัจจัยอีก ขออนุโมทนาเน่อ ขอมีอายุบั้นยืนยาวเน่อโยมแม่เน่อ แม่ทวี เก๊างิ้วนะ เปิ้นก็เกิดปี๋หมา แต่เปิ้นเกิดเดือนตุลา เอากันยาแก่เดือนเปิ้นไปหน้อย ก็เรียกว่าอายุเต้าเดียวกั๋น ก็เป๋นคนบ้าน โห แม่เสี่ยวมาบ่ได้ เฮาแม่เสี่ยวก็ได้ลืมสตินะโยมเนาะ โห ตุ๊เสี่ยว มาเตสน์หื้อกั๋น เยียะกั๋นเป๋นตุ๊เสี่ยวนะ ฉะนั้นก็มันปะเนี่ย มันม่วน ได้ตักได้ตาย ได้อู้ได้จ๋ากั๋น มันมีพลังอย่างบอกบ่ถูก ฉะนั้นความตุ๊กข์ความยากน่ะ ความบ่สบายก๋ายบ่สบายใจ๋ ตี้มันเป๋นตุ๊กขะอริยะ ญาติโยมตังหลาย สมุทัยคือเหตุตี้เกิดตุ๊กข์ ก็ดังเกยอู้ได้จ๋ากับญาติโยมมาหลายครั้งหลายคราว พระพุทธเจ้านี่เปิ้นว่าตุ๊กข์ก็ดี สุขก็ดี บางครั้งแม้แต่ก๋านเจ็บไข้ได้ป่วยก็ต้องมาจากเหตุ เพราะเหตุน่าจะเป๋นปัจจัย สุขก็ได้ ตุ๊กข์ก็ได้ ถ้าสร้างเหตุในตางตี้ดีก็จะปะความสุข แต่ความสุขของโลกเป๋นความสุขบ่จีรังยั่งยืน ทีนี้ญาติโยมความตุ๊กข์เกิดขึ้นก็มาจากเหตุจากปัจจัย ตี้เฮาได้กึ๊ด ตี้เฮาได้สร้าง ตี้เฮาได้กระตำ ตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ ตั๋วตี้สำคัญตี้สุดก็คือตัณหา ความทะยานอยาก หรือความอยาก อันนี้เป๋นสมุทัยเหตุหื้อเกิดตุ๊กข์ ถ้าโยมจะดับ ก็ดับตั๋วตัณหานี้หื้อได้ นิโรธความดับทุกข์ ต้องดับมันหื้อได้ บ่หื้อมันมีความอยากในตางตี้เสีย ถ้าไปหลงในกามคุณ ไปหลงยศถาบรรดาศักดิ์ อยากเป๋นนั้น อยากเป๋นนี้ อยากได้นั้นได้นี้ หรือบางอันอยากได้ลาภ อยากได้ยศ อยากได้ความสุข อยากหื้อเปิ้นอวดอ้าง คนเฮาถ้ามีความอยากอย่างอี้ก็เป๋นกิเลสอันหนา มันขุดออกยาก จอมปลวกใหญ่ขนาดไหน รถไถหวดกำเดียวนะ หรือรถแมคโครเอากำเดียวนะ ญาติโยมต้านผู้ฟัง ต้องดับ ตั๋วตัณหาความอยาก และความบ่อยากก็เป๋นตัณหาชนิดนึ่ง อย่างเป๋นตุ๊เจ้าเป๋นคนบ้าน บ่อยากเสื่อมลาภ บ่อยากเสียลาภ อยากได้เข้าติ๊กๆ แล้วก็บ่อยากจะปบกับความตุ๊กข์ ความยาก ความจ๋น ความลำบาก บ่อยากจะเสื่อมยศ ต๋ำแหน่ง หน้าตี้ ติดอยู่ในยศในศักดิ์ ซึ่งเป๋นสิ่งสมมุติกั๋นขึ้นมา ฉะนั้นอยากดับตุ๊กข์ดับตี้ตั๋วตัณหา ต๋าหันตัณหามาเกิด แต่หื้อตั้งอกตั้งใจ๋ปฏิบัติไปอยู่ต๋ามหลักศีลหลักธรรม ต๋ามมรรคมีองค์แปด มรรคะแปลว่าตาง ตางมีแปดเส้นแปดสาย ตี้จะหื้อป๊นตุ๊กข์อย่างจริงจังจริงใจ๋ วันนี้เป๋นวันครูเน่อ 8 โมง 9 โมงตุ๊ลุงก็จะไปเจริญพุทธมนต์ วันครูตี้เทศบาลอ่างดง วันครู นึกเถิงครูแล้ว เฮามีสติมีปัญญา เฮาได้อยู่อย่างอี้ได้ ก็เพราะครูอาจ๋ารย์ ถ่ายทอดศิลปะวิชาก๋านต่างๆ หื้อแก่ลูกศิษย์ลูกหาเฮาต้องมีอย่างอี้ ดังนั้นวันนี้เป๋นวันครูก็เป๋นวันสำคัญของครูตังหลาย เอาละ อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่เน่อ ญาติโยมเน่อ เจริญพร ท่านผู้ฟังที่เคารพ วันนี้ผมเกษตรเพชรสำริด บรรณาธิการข่าวก้าวหน้านิว กับการรายงานข่าวชาวบ้าน 169 สั่งยกเครื่องคณะสงฆ์เลิกวัดผลงานที่สิ่งปลูกสร้าง สั่งแบนพุทธพาณิชย์ในวัด มหาเถรสมาคม มส มีมติรับลูกพระสังฆราโชบาย 12 ข้อ เริ่มต้นปีพุทธศักราช 2569 ด้วยการประกาศปฏิรูปครั้งใหญ่ สั่งห้ามพิธีกรรมพุทธพาณิชย์ในเขตวัด และรื้อเกณฑ์แต่งตั้งเจ้าอาวาสใหม่ โดยให้เลิกดูผลงานการก่อสร้างถาวรวัตถุ แต่ให้เน้นที่การเคร่งครัดในพระธรรมวินัยและการสอนแทน 9 มกราคม 2569 ที่ผ่านมา ที่ประชุมมหาเถรสมาคมครั้งที่ 1/2569 ณ ตำหนักเพชรวัดบวรนิเวศวิหาร ได้มีมติเห็นชอบน้อมรับพระสังฆราโชบายจากสมเด็จพระสังฆราช เพื่อใช้เป็นแนวหลักการบริหารกิจการคณะสงฆ์ โดยรองศาสตราจารย์ชัชพล ชัยพร รักษาราชการแทนผู้อำนวยการสำนักเลขาธิการมหาเถรสมาคม ระบุว่า นี่คือการปรับเปลี่ยนทิศทางครั้งสำคัญ เพื่อให้สอดคล้องกับยุคสมัยและรักษาแก่นแท้ของพระพุทธศาสนา สรุปสี่ประเด็นใหญ่จากการยกเครื่องคณะสงฆ์ครั้งนี้ดังนี้ หนึ่ง รื้อระบบเลื่อนยศปลดย้าย เลิกวัดที่สิ่งปลูกสร้าง หนึ่งในประเด็นที่ถูกจับตามองที่สุดคือการเปลี่ยนเกณฑ์การพิจารณาแต่งตั้งพระสังฆาธิการหรือพระผู้ปกครอง ตั้งแต่ระดับเจ้าอาวาสขึ้นไป จากเดิมที่มักให้ความสำคัญกับงบประมาณด้านถาวรวัตถุ หรือความสามารถในการหาเงินมาสร้างโบสถ์วิหาร นโยบายใหม่ระบุชัดเจนว่าให้ยกเลิกเกณฑ์ดังกล่าว และเปลี่ยนมาพิจารณาจากสามด้านหลักแทน ความเคร่งครัดและการเป็นแบบอย่างในพระธรรมวินัย ผลสัมฤทธิ์ด้านการสอน การเผยแผ่ศาสนา และการปฏิบัติตามกฎมหาเถรสมาคม มส ความโปร่งใสในการจัดการทรัพย์สินวัด ธรรมาภิบาล นอกจากนี้ยังดึงคณะกรรมการคุ้มครองพระพุทธศาสนาแห่งชาติ คพช เข้ามาช่วยสแกนประวัติพระที่จะได้รับการแต่งตั้งเพื่อป้องกันปัญหาในอนาคต สอง ยาแรงปราบพุทธพาณิชย์และไสยศาสตร์ มหาเถรสมาคม มศ ประกาศมาตรการคุมเข้มกิจกรรมที่บิดเบือนหลักศาสนา โดยมีคำสั่งห้ามดำเนินการดังต่อไปนี้ ในเขตพุทธสถาน การสร้างหรือโปรโมทวัตถุมงคล เครื่องรางของขลังที่ไม่ใช่การเจริญอนุสติ พิธีกรรมทางไสยศาสตร์หรือกิจกรรมที่อยู่นอกเหนือหลักพระธรรมวินัย การนำรูปเคารพที่ไม่สอดคล้องกับพระพุทธศาสนาเข้ามาในวัด เป้าหมายคือการดึงศรัทธากลับสู่แก่น คือปริยัติการเรียน ปฏิบัติการทำ และปฏิเวธ คือผลจากการเรียนการทำอย่างแท้จริง สาม ปรับโครงสร้างองค์กรเงินเดือนพระนิตยภัต เพื่อให้การทำงานคล่องตัวขึ้น มหาเถรสมาคม มศ มีมติยุบรวมกลุ่มภารกิจจากเดิมหกด้าน เหลือเพียงสี่ด้านหลัก ก็ได้แก่ การปกครองและฐานข้อมูล เน้นทำ Big Data พระถึงวัดทั่วประเทศ การศึกษาพัฒนาหลักสูตรให้ทันโลก แต่คงไว้ซึ่งพระธรรมวินัย การเผยแผ่รวมงานปฏิบัติธรรมและพระธรรมทูตเข้าด้วยกัน สาธารณูปการและศาสนสมบัติ ดูแลทรัพย์สินวัดโดยใช้งานสาธารณสงเคราะห์เป็นหน้าที่ร่วมกับทุกฝ่าย นอกจากนี้จะมีการทบทวนอัตรานิตยภัตเงินเดือนพระใหม่ ให้สอดคล้องกับภาระงานและสภาพเศรษฐกิจในปัจจุบัน รวมถึงการปรับโครงสร้างสำนักงานพระพุทธศาสนาแห่งชาติ พศ ให้ทำงานเชิงรุกสนองนโยบายมหาเถรสมาคม มศ ให้ดียิ่งขึ้น สี่ ใช้ Big Data และความโปร่งใส นโยบายใหม่เน้นการนำระบบดิจิทัลมาใช้บริหารจัดการข้อมูลพระเณรและวัดทั่วประเทศ ให้เป็นมาตรฐานเดียวกัน เพื่อความโปร่งใสตรวจสอบได้และใช้ประกอบการตัดสินใจเชิงนโยบาย ลดความซ้ำซ้อนของตำแหน่งและเขตการปกครอง ก้าวต่อไป มหาเถรสมาคม มศ ได้มอบหมายให้สำนักงานพระพุทธศาสนาแห่งชาติ พศ ประสานกับคณะกรรมการคุ้มครองพระพุทธศาสนา เพื่อตั้งคณะทำงานขับเคลื่อนทั้ง 12 นโยบายนี้ทันที โดยไม่มีการรอเวลา เพื่อให้เห็นผลเป็นรูปธรรมโดยเร็วที่สุด นี่คือมหาเถรสมาคม ประเดิมปี 2569 สั่งยกเครื่องคณะสงฆ์เลิกวัดผลงานที่สิ่งปลูกสร้าง สั่งแบนพุทธพาณิชย์ในวัด ผมเกษตร เพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ รายงานข่าวชาวบ้านเพื่อให้รับรู้รับทราบทั้งวัดบ้านราชการสถานศึกษาในวันนี้กับข่าวมหาเถรสมาคมปรับในหลายเรื่องที่เกิดขึ้นเกี่ยวข้องกับพระพุทธศาสนาและวัดวาอารามต่างๆ ในภาพรวมทั้งประเทศ Jayāsanākatā buddhā jetvā māraṃ savāhanaṃ, catusaccāsabhaṃ rasaṃ ye piviṃsu narāsabhā. Taṇhaṅkarādayo buddhā aṭṭhavīsati nāyakā, sabbe patiṭṭhitā mayhaṃ matthake te munissarā. Sīse patiṭṭhito mayhaṃ buddho dhammo dvilocane, saṅgho patiṭṭhito mayhaṃ ure sabbaguṇākaro. Hadaye me anuruddho sārīputto ca dakkhiṇe, koṇḍañño piṭṭhibhāgasmiṃ moggallāno ca vāmake. Dakkhiṇe savane mayhaṃ āsuṃ ānandarāhulo, kassapo ca mahānāmo ubhāsuṃ vāmasotake. สันเต ปิฏฐิภาคัสมิง สุริโย วะ ปะภังคะโร นิสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโว กุมารคัสสโป เถโร มเหสี จิตตวัฑฒโก โส มัยหัง วะทะเน นิจจัง ปะติฏฐาสิ กุณาคะโร ปุณโณ อังคุลิมาโล จะ อุปาลี นันทสีวลี เถรา ปัญจะ อิเม ชาตา นราเต ติลกา มะมะ เสสาสีติ มหาเถรา วิจิตา จินสาวกา เอเตสีติ มหาเถรา จิตวันโต จิโนรสา ชลันตา สีลเตเจนะ อังคมังเกสุ สัณฑิตา รัตนัง ปุระโต อาสิ ทักขิเณ เมตตสุตตกัง ทชัคคัง ปัจฉโต อาสิ วาเม อังคุลิมาลกัง คันธโมรปริตตัญจะ อาฏานาฏิยสุตตกัง อากาเส ชะทะนัง อาสิ เสสา ปาการสัณฑิตา จินา นานาวรสังยุตตา สัตตปาการลังกตา วาตปิตตาดิสัญชาตา บาหิรัจจาตุปัทวา อเสสา วินยัง ยันตุ อนันตจินเตชสา วสโต เม สกิจเจนะ สทา สัมพุทธปัญชเร จินปัญชรมัจฉัมหิ วิหรันตัง มหีตเล สทา ปาเลนตุ มัง สัพเพ เต มหาปุริสาสภา อิจเจวมันโต สุภุตโต สุรักโข จินานุภาเวนะ จิตุปัททโว ธัมมานุภาเวนะ จิตาริสังโฆ สังฆานุภาเวนะ จิตันตราโย สัทธัมมานุภาวปาลิโต จารามิ จินปัญชเรติ Santussako ca subharo ca appakicco ca sallahukavutti, santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu. केचि प्राणभूतत्वे तथा वा थावरा वा अनवशेषा। दीघा वा ये महन्ता वा मज्झिमा रस्सका अणुकस्थूला। दिट्ठा वा ये अदिट्ठा ये च दूरे वसन्ति अतिदूरे। भूता वा सम्भवेशि वा सब्बे सत्ता भवन्तु सुखितत्ता। न परो परं निकुब्बेथ नातिमञ्ञेत कत्थचि न कञ्चि। ब्यारोसना पटिघसञ्ञा नाहिमञ्ञस्य दुक्खमिच्छेय्य। माता यथा नियं पुत्तं आयुषा एकपुत्तमनुरज्जे। एवमपि सब्बभूतेषु मानसम्भावये अपरिमाणम्। एतञ्च सब्बलोकस्मिन् मानसम्भावये अपरिमाणम्। उद्धं अधो च तिरियञ्च असम्बाधम् अवेरम् असपतम्। तिट्ठं चरं निसिन्नो वा सयानो वा यावतस्स विगतमेघो। ये